벽난로에 대해서 많은 건축주님들께서 질문을 해주시는데요. 벽난로를 건축가의 입장으로서 추천을 하느냐, 추천을 하지 않느냐에 대해서만 여쭤보신다면 저는 직접적인 단 하나의 난방으로 벽난로를 사용하기는 힘들다라고 말씀드리고 싶습니다. 왜냐하면은 예전보다 지금이 단열이 훨씬 더 좋아졌고, 그래서 벽난로의 효과라고 하면 이제 인테리어적인 효과가 좀 더 뛰어나다고 보고 있고, 불을 직접적으로 피는 모습에서 오는 온화한 기운, 그리고 따뜻한 이 기운들이 건축주님들에게 많은 라이프 스타일에 많은 도움이 된다고 생각을 하고 있고요. 또 아예 또 난방의 효과가 없다는 건 아니고, 이 자체가 이제 기체 난방, 이 자체 집 내부에 공기를 데우는 시스템이기 때문에 직접적인 이 불을 피우는 벽난로 말고 라지에이터라든지 아니면 전기 히터라든지 이런 것들이 태양광 시스템을 설치를 하신 분들은 또 전기 보조금을 받기 때문에 이런 부분들을 굳이 벽난로를 설치하지 않더라도 요새는 다른 대체 난방으로 가능하다고 말씀드리고 싶습니다. 왜냐면 이제 벽난로 자체가 이제 불을 직접적으로 피우는 거기 때문에 화재의 위험성도 늘 좀 가지고 있는 편이라서 제 건축가의 입장으로서는 벽난로는 인테리어적인 효과로 많이들 누리시고, 그리고 부가적인 대체 난방으로 누리시는 게 좋다라고 말씀드리고 싶은 부분이라서, 이 부분은 건축주님들께서 꼭 설치를 하신 분들과 설치를 하지 않으신 분들은 이제 성향과 스타일이라고 보시면 될 것 같습니다. 그래서 이 부분은 건축주님들께서 많이 고민을 해보시고 선택하시는 게 좋을 것 같습니다.